수고했습니다. 손을 흔드는 것도 쉬운 게 아니에요. 指揮者が手を振るのも簡単ではないです。 기도할 때 말씀은 지식이 아니라 그랬어요. 御言葉は知識ではないと言われました。 이론이 아니에요. 理論じゃありません。 여러분의 삶입니다. 皆さんの暮らしであります。 말씀은 여러분의 생활이에요. 御言葉は皆さんの生活です。 그래서 말씀을 놓치면 여러분 인생 다 놓치는 겁니다. なので御言葉を逃してしまうと人生すべてを逃してしまうということで 어떤 す。 문제가 일어나도 괜찮아요. どんな問題が起きても大丈夫 오늘 です。 말씀 듣고 답을 얻고 가시기 바랍니다. 今日御言葉を聞いて答えを得てから言ってください。 사람들은요, 외부 상황에 대해서 많은 영향을 받아요. 多くの人々は外部からのことによってたくさんの影響を受けます。 환경이 자기를 무너뜨리고 환경이 내 삶을 좌지우지하도록 허락하면 안 돼요. 環境が私の暮らしを崩すことができるよう左右することができるように放っておいてはいけません。 교인들은요, 문제 오면요, 그 문제 속에서요, 그냥 문제와 같이 사는 거예요. 24시. 信徒たちも問題が来てしまうと結局24時間その問題の中で問題と共にします。 문제 오면 하나님 없어. 問題が来たら神も見えません。 평소는 뭐 예수 그리스도 해놓고 어려움이 오면요, 예수 그리스도 없어. 자기밖에 안 나와. 日頃はイエス・キリストだと言っていても問題が来てしまうと自分しか出てきません。 여러분은 언제든지 상황 위에서 여러분이 있어야 돼요. 皆さんはいつでも状況の上にいなければい 그게 けま 내 せん。 위치예요. それが私の位置です。 여러분이 세상 살아가는 위치가 땅에 있는 위치가 아니에요. 땅 밑에 있으면 안 돼. 皆さんがこの世を生きていく位置がこの地上の上にいてはいけません。 우리는 땅 위에서 살아야 돼. さらにその上で生きていくのです。 그게 복음이고 하나님의 능력으로 우리는 살아가야 되는 거예요. それが福音であってその神の力によって生きていかなければいけません。 바울이 이렇게 고백했어요. パウロはこのように告白します。 내가 궁핍함으로 말하는 것이 아니다 그랬어요. 私が迫害困難だからと言っているわけではないと言いました。 자, 자기에게는 궁핍이 왔단 말이에요. 自分には弱さと苦悩が来ました。 또 이렇게 고백했습니다. このように告白します。 어떤 환경에서도 나는 자족하기를 배웠다 그랬어요. どのような環境にあっても私は持続する奥義を覚えたと言いま 어떤 す。 환경이 오도 괜찮아. どのような環境が来ても大丈夫 아, だ。 나는 자족할 수 있어. 私は自ら持続することができる。 나는 거기에 잡히지 않는 거야. そこにとらわれることがないと。 궁핍이라는 건 가난의 궁핍도 있죠. 乏しいというのはもちろん貧しさを意味するかもしれ 건강의 ませんが 궁핍도 있고 健康の乏しさかもしれませ 지식도 ん。 모자라고 궁핍하고 知識が足りない乏しみがあるかもし 내가 れません。 남에게 사랑받는 것도 궁핍하고 また人によって愛されることが足りないかもしれま 부모가 せん。 일찍 돌아가면 아이들이 얼마나 사랑에 궁핍해요. 親がいなくなったら愛に乏しい子になるでしょう。 그런데 나는 만족하다 그 말이에요. しかしパウロは言います。満足することを学んだと。 여러분이 세상 사람들은 이걸 이해가 안 될 거예요. 世の人々は理解できないでしょう。 내가 돈이 없는데 어떻게 만족해? お金がないのになぜ満足できるのか。 내가 아픈데 어떻게 만족할 수 있어? 病んでいるのにどうして満足できるのか。 나는 이혼하고 병들어 있는데 내가 어떻게 행복할 수 있어? 離婚したし病気もあるのにどのようにして幸せになれるのか。 전부 다 눈에 보이는 거 가지고 판단하는 す 거예요. べて目に見えるものによって判断しています。 여러분, 나는 어떤 형편에 자족한다는 말은 우리가 주 안에 있을 때 이런 고백이 나오는 거예요. フィリピ4章11節の告白のようにどんな境遇にあっても満足することができるというのは主の中にいるからです。 내가 하나님 나라 안에 있을 때 이런 고백이 나오는 神 거예요. の国の中にいる時にこのような告白ができるわけで 나는 す。 병들었는데 병에 있는 게 아니야. 私は病気があっても病気の中にいるのではありません。 지금 돈이 없고 가난한데 가난에 있는 게 お 아니야. 金がなくて貧しさがあってもその中にいるのではありません。 나는 혼자인데 외로운데 외로운 가운데 있는 게 아니야. 一人ぼっちで寂しさの中にいるわけでもないわけです。 나는 모든 문제가 끝났다고 그랬어요, 주님이. 主は全てが完了したと言われました。 세상의 문제는 끝났다고 말해요. この世での問題はもう完了しているわけ 그게 です。 예수가 그리스도요. それがイエスがキリストです。 예수는 우리의 모든 문제를 끝내신 분이요. 충분하고 완전하고 모든 것이. イエスは私たちの全てを問題を終わらせ、私たちに十分であって完全な方であって全てである方です。 주님이 끝났는데 우리는 안 끝난 그 속에 계속 들어가 산단 主 말이에요. は完了したと言われているのに私たちは完了していない状況で生きているわけです。 대부분 교인들 그렇게 삽니다. ほとんどの信徒がそのように生きているんで 복음 す。 모르면요. 80% 90%는 그게 사는 거예요. 福音を知らなければ 80%、90% はその中で生きていきます。 전부 다 환경에 영향받습니다. すべて環境の影響を受けるわけです。 끝났다. 이해를 못해요.
完了したというのが理解をできません。理解 주님이 が 다 끝냈다고 그랬잖아요. 主は完了したと言われました。 이런 것은 말씀을 안 배우고 쓸데없는 걸 이런 배울 필요 없어요. このような御言葉を学ばずに意味がない御言葉を学ぶ必要 내 はありません。 병들어서 私は病気だ 그 눈에 내 육신적 거니 肉体的なものでしょう。 하나님 말씀합니다. 神は言われます。 넌 끝난 あ 거야. なたはもう完了していると。 병 안 걸린 사람 누가 있어요? 病気がない人がどこにいますか。 세상 사람들 중에 世の人々の中ででもです。 문제 없는 사람이 어디 있어요? 問題がない人はどこにい 우리가 ますか。 문제가 왔다. 私たちに問題が来 너 た。 문제 끝났어. 問題の中でもう完了しています。 주님이 십자가에 달리실 때 우리 인간의 모든 문제를 끝내버렸어요. 主が十字架を背負われるとき、私たちのすべての問題を完了されました。 그런데 나는 왜 문제가 있냐 이 말. しかしなぜ私には問題があるのか。 그러니까 이제 여러분이 말씀을 통해서 답을 얻으시라 이 だから 말이에요. 皆さんが御言葉を通して答えを得なければいけません。 끝났는데 나는 안 끝났다 이 말이에요. 完了しているのに私が終わっていないの 그럼 です。 끝난 걸 잡으셔야 돼요. だから終わったというものを見つけなければいけません。 그걸 도전하는 거예요. そこに挑戦してください。 다 끝났다 나는 안 끝났다 그럼 내게 문제가 있는 거 아니에요. 完了した。しかし私は完了していない。なら私に問題があるわけ。 그래서 내가 문제 있는 걸 알고 치유받으면서요 도전해 나가는 だ 거예요. から私に問題があることを悟って癒しを通して挑戦していってくださ 그럴 い。 때 바울의 고백이 내 고백이 되는 そ 거예요. のような時にパウロの告白が私の告白 내가 になります。 어떤 형편에 있든지 나는 다 끝났다. 私はどのような境遇にあっても満足することを学びました。 이건요 하늘에서 사는 사람들이에요. それが天で生きている人々です。 참 저도 목회를 하고 목사지만요 날 땅의 걸 일본에 와가지고 늘 땅의 걸에서 헤매다가 살았던 그런 사람이요. 私も牧師として生きてきましたが、日本に来ていつも地上のものばかり見ながら生きてきたような人です。 교훈이 없다, 信徒がいない、 돈이 없다, お金がない、 뭐가 없다. これがない、 전부 다 땅의 거예요. いつも地上のものでした。 그러니까요 어떤 성령이 내게 우리에게 역사할 틈이 없어. なので聖霊が私たちに働かれる隙間もなかったわけです。 내가 혼자 있을 때 내가 뭘 생각하고 있느냐 그게 그 사람의 영적 상태거든. 私が一人でいる時に何を考えているのか、それがその人の霊的状態 예배 で 볼 す。 때는 몰라. 礼拝の時は分かりません。 찬송할 때는 몰라. 賛美をする時は分かり 내가 ません。 혼자 있을 때 私が一人でいる時です。 무슨 생각하느냐 이 말이야. 何を考えているのか。 그게 당신 모습이에요. それがあなたの姿なのです。 여러분 속에 그리스도가 계신다면은 그리스도 계시잖아요. 皆さんの中に本当にキリストがおられます。 구원받으면 하나님의 성전이라 그랬잖아요. 救われた者は神の宮だと言われました。 그러면 답내야 돼. なら答えを下ろさなければいけません。 이해가 되든 안 되든 하나님의 말씀을 이해되는 책이 아니에요. 믿는 책이에요. 神の御言葉は理解するものではなく信じるものです。 아니 하나님 말씀이 이해가 안 됩니다. 네가 어떻게 하나님을 이해할 수 있어? 神の言葉が理解できません。いや、あなたには理解できないわけ 네 です。 자신도 이해를 あな 못하면서 た自身も理解できないで 너 す。 식구도 이해 あなたの 못하면서 家族のことも理解しない 어떻게 じゃない 네가 ですか。 하나님을 이해할 수 ど 있어? うやって神を理解することができる 성경은 이해하는 책이 아니에요. 聖書は理解する本ではありません。 믿는 책이에요. 信じる本であります。 그래서 성경은 처음부터 하나님이 태초에 천지를 창조하시니라 그랬어. なので聖書は最初から初めに神が天地を作られたと言われ 어떻게 ます。 이해를 할 수 있어요? それをどのようにして理解しますか。 믿고 가는 거예요. 信じて歩むわけです。 우리는 하나님 말씀을 믿고 치유받고 영광 받는 거예요. 神の御言葉を信じて癒され、神の栄光となるわけです。 이해하려면요 죽을 때까지 어떻게 우리가 하나님을 이해할 수 있어요? 理解をしようとすると死ぬ日まで理解することは 내 できません。 인간도 왔다 갔다 하는데 어떻게 이해할 수 있어요? 私自身も行ったり来たりしているのに、どうやって神を理解できるでしょうか。 여러분이 그리스도를 가지고 계신다면은 皆さんがキリストを持っておられるなら、 모든 걸 가진 자예요. すべてを持ったものです。 모든 문제에 승리한 자예요. すべての問題にすでに勝利したものです。 예수 그리스도를 가지면 여러분은요 충만한 자예요. イエス・キリストを持っている者は神に満たされたものです。 모자람이 없다 이 말이에요. 足りなさがないということです。 이게 내 것이 되도록 여러분 도전해 나가셔야 돼요. それ 이제 が私のものになるための挑戦をしなければいけません。 이 여정길을 복음 가지고 여정길을 가야 되는 거예요. 福音を持ってその旅程の道を歩まなければいけません。
갈보리산이 안 끝났는데 어떻게 감난산을 갑니까? カルバリの丘が終わっていないのにどうやってオリーブ山に向かうのでしょう。 내게 갈보리산이 안 되는데 어떻게 교회를 섬길 수 있어요? 私にカルバリの丘の契約が十分ではないのにどうやって教会に使えることができる 내가 のでしょう 늘 부족하다 모자란다 나는 있다 없다 이런 사람에게 어떻게 하나님의 사역을 맡기겠어요? いつも私は足りない、私はこれがない、そのような人に神がどうやって刺激を任せることができるでしょうか。 나는 다 가지고 있어. 私は全てを持ってい 나는 る。 가난하지만 가난한 게 아니야. 私は貧しい中にいるが貧しいわけではない。 병들어도 난 병든 사람이 아니야. 病気があるが病気の中にいるものでもない。 나는 주 안에 있어. 私は主の中にいる。 나는 내 몸이 성전이야. 私の体は主の宮 하나님 である。 나라 속에 있어요. 神の国の中にいる。 하나님 나라는요 병든 자가 없어요. 神の国の中で病気などありません。 천국은 병든 자가 있는 곳이 아니에요. 天国は病気ある者がいる場所ではありません。 천국은 병든 자가 없어요. 天国には病気ある者などいません。 염려 근심 없어요. 心配、思い煩いなどありません。 우리가 천국이잖아요. 하나님 내 속에 계시니까. 神が私の中におられるため、私が神の国です。 이 내 스타일을 복음의 스타일을 늘 만드셔야 돼요. その私のスタイルをいつも福音のスタイルに変えなければいけません。 내 정체성 아니요. それが私の招待制です。 땅에 살고 있고 눈에 보이는 인간이지만 내 속에 내 속 사람은 그게 아니에요. この地上で生きていて目に見えるもので生きていきますが、私の内なる人は違うわけです。 그 누구도 복음을 이길 자가 없어요. この世のどんなものであっても福音に勝つ者はいません。 다시 말씀드립니다. 言い換えます。 그 누구도 그리스도를 이길 자가 없어요. どんなものであってもキリストに勝つことはできません。 그러면 그래서 복음 가진 나를 세상은 이길 수가 없다. だからその福音を持った私をこの世は勝つことができないのです。 말 되잖아요. 話になるでしょう。 성경은요 완전 과학이에요. だから聖書は完全に科学です。 너희가 세상에서 환란을 많이 당한다. あなた方はこの世で観覧を受けます。 환란이 안 오는 게 아니에요. 환란을 많이 당해요. 観覧が来ないのではなく、観覧を受けます。 아무것도 염려하지 말라고 그랬어. しかし何も心配するなと言われました。 너희들이 세상을 이긴다 그랬어. あなた方はすでに世に勝っているのですと言われます。 내가 이기는 게 아니에요. 私が勝つのではありません。 내 속에 하나님이 세상을 이길 수 있는 힘을 주시는 거예요. 私の中におられる神が世に勝つことができる力を与えられるからです。 그래서 환경이요 나를 컨트롤하도록 내버려 두면 안 돼. なので環境が私をコントロールすることができるよう私を放っておいてはいけません。 이놈은요 내가 내버려 두면 계속 나를 공격하는 そ 거예요. れを放っておいてしまうと続けて私を攻撃します。 처음부터 꺾어버려요. 最初から追ってください。 대가리 못 내미도록 もう頭が出てくることができないように 내밀 때만 예수 그리스도를 꺾어버려요. 頭が出てくるようだったらイエスの皆で完全に砕いてください。 구원받은 사람은요 세상과 다른 종류의 사람이요 救われた者はこの世とは違う種類の人々 영이 です。 달라요. 霊が違います。 우리가 가는 곳도 달라요. 私たちが行くべき場所も違いま 내 す。 생각도 달라요. 考えも違います。 우리 수준도 세상 사람과 달라요. 私たちの水準も世の人々とは違いま 우리는 す。 육신의 영적인 생각을 먼저 하는 거예요. 私たちは霊の考えを先にするものです。 여러분이 환경과 문제 올 때 내가 영적인 생각을 먼저 하느냐 육신적인 생각을 먼저 하느냐 거기에 따라서 여러분 삶은요 달라지는 거예요. 環境と問題が来るとき、霊の考えを先にするのか、肉の考えを先にするのかによって皆さんの暮らしが変わるわけです。 고린도후서 6장 17절에 第2コリント6章17節に 너희는 그들 중에서 나와서 떠나라 따로 있으라 나와가지고 따로 있으라 그랬어. あなた方は彼らの中から出てきていなさいと言われます。 세상 사람에게서 나와라 이 世 말이에요. の中から世の人々の中から出てきなさいと言われ 너희들이 ま 있는 す。 곳은 따로 있는 곳이야. あなた方がとどまる場所は他のところだ。 복음 안에 있고 예수 안에 있는 거야. 福音の中にイエスの中にいなければいけない。 창세기 1장 1절에 있는 거야. 創世記1章1節の中に 따로 나와란 말이에요. そこから出てきなさいと。 따로 나와서 살아야 되는데 못 살고 같이 사는 거예요. 그게 세상 지금 교인이요 세상하고 짬뽕이 돼 버렸어요. 今多くの信徒がそこから出てくることができず、この世の中に混ざって生きています。 누가 예수 믿는 건지 누가 예수 안 믿는 건지 구별이 안 돼. 誰がイエスを信じているものなのか信じていないものなのか区別すらできません。 다 똑같아. みんな同じです。 생각도 마음도. 考えも心も。 여러분은요 다른 종류의 사람이에요. 皆さんは違う種類の人々です。 내가 거룩하니 너희도 거룩하라 그랬잖아요. 私が聖なるものであるため、あなた方も聖でありなさいと言われ 거룩은 ました。 구별됐다 이 말이에요. 聖なるとは区別されたということです。 너희들은 구별된 あなた 사람이야. 方は区別されたものだと 이 言われました。 땅에서 この世でです。 구별된 사람이 천국에 사는 거요. 구별된 삶을 살아라 이 말이에요. 区別されたものがこの世で天国の暮らしをするわけです。 하나님은
약하고 작은 자를 쓰십니다. 神は弱く小さなものを用いられま 그럼 す。 이렇게 질문할 거예요. じゃあこのように質問するでしょう。 아니요, 내가 약하고 내가 작은 자인데 약하고 작은 자야 하나님이 나를 쓰십니까? 그런 말이 아니에요. じゃあ私が弱くて小さくあってこそ神が用いられるんですが、そういう話じゃありません。 복음 운동은 하나님의 능력으로 하기 때문에 내가 작아도 괜찮다 그 말이에요. 福音運動は神の力でやるものであるため、私が小さくても大丈夫であるということです。 성령의 능력으로 역사하기 때문에 내가 약해도 괜찮다 이 聖 말이에요. 霊が力で働かれるため、私が弱くても大丈夫だということです。 인간이 홍해를 넘어뜨릴 수 있어요? 人間が航海を渡ることができますか？ 인간이 여로성을 무너뜨릴 수 있어요? 人間がエリコを崩すことができますか？ 못해요. できません。 하나님이 하시는 거예요. 神がなさることです。 그래서 너는 약하고 병들고 작은 자라도 내가 너를 쓸 수 있다 이 말이에요. だからあなたに弱さがあって病気があって小さくても私はあなたを用いることができる。 그게 성경의 인물들이에요. それが聖書の人物たち。 모세를 하나님 쓰시는데 궁중에 있을 때 힘 있고 40대 쓰신 게 아니에요. 神がモーセを用いられる時も宮殿の中にいる力ある時に用いたわけではありません。 모세가 실패하고 약할 때, モーセが失敗して弱くなった時、 처가살이 할 때, また嫁の家で暮らして 손에 いる、 지팡이밖에 없을 때, 手には杖しかない時、 80세에 하나님이 약한 모세를 쓴 거예요. 80である時、その弱いモーセを神が用いられ 기생을 た 하합 んです。遊女ラハ 술 ブ、 파는 여자요. お酒を売る女性 아무것도 です。 없어. 何もありません。 손가락질 받는 여자야. 指を刺されるような女性でした。 하나님이 여리고 성의 최고의 사명자를 쓴 거예요. しかしエリコの町で最高の指名者として用いられます。 이방인인 룻 また違法人であったルツ、 아무것도 없어. 何もありません。 약하고 약한 존재야. 弱くて弱い女性です。 베들레헴으로 따라와서 시어머니. しかしベツレヘムに自分の母についてきました。 남편도 없어. 旦那もいません。 그 여인을 하나님은 쓰시는 거예요. そのような女性を神が用いられるわけです。 어머니 가는 곳에 나도 가고 お母さんが行くところに私も行きます。 어머니 섬기는 하나님이 나의 하나님이 あ 될 なたが 것입니다. 使える神が私の神となります。 아벨 모올라 이사야 またエリサアベル・メホラ出身のエリシャです。 아벨 모올라는 촌이라 이 말이 시골이라 이 말이에요. アベル・メホラというのは一言で田舎で 도시 있는 す。 사람을 쓴 게 아니에요. 都心にいる人を使ったわけではありません。 시골 출신 엘리사를 쓰신 거예요. ど田舎にいたエリシャを用いられます。 갈릴리 어부들 ガリラヤの漁師たち、 늘 고기 냄새만 고기만 잡는 사람 いつも臭い魚ばかり取っている者たちです。 하나님이 그들을 쓰신 거예요. 神が彼らを用いられます。 예루살렘의 사두개인 바리새인 제사장을 쓴 게 아니에요. またエルサレムにいるパリサイ人、サドカイ、祭司たちを用いたのではあり 그들은 ませ 쓸 ん。 수가 없는 사람들이에요. 彼らを用いることはできませんでした。 혈류증 여인 また長血を患っている女性、 12년 동안 몸에 피가 빠져 12年間体から血が抜けていきます。 12년 동안 12이란 금요일날 말씀드렸죠. 12년이라는 것은 자기의 질병이요 인생이 극에 달했다 그 말이에요. 金曜日に申し上げましたが、聖書で12という数字は満たされという意味であって、もうこの女性の人生がもう限界であったということです。 10이라는 건 연필도 12자루가 한 다섯에 10이란 말이에요. 鉛筆も1ダースに12本入ってるでしょう。 12제자, 12弟子だとか 12문. 12の 이 門だとか。 10이라는 건요 내 인생의 절망의 극에 달했다 그 말이에요. 聖書で12というのは満たされているという意味であって、この女性はもう限界に至っているわけです。 희망이 없다 그 말이에요. 希望があります。 절망이라 이 말이에요. 絶望しかないのです。 그 여인을 하나님을 쓰시는 そ 거예요. のような女性を神が用いられます。 인간은요 강한 자를 원합니다. 人は強いものを願うでしょう。 힘 있는 자를 요구해요. 力あるものを要求します。 하나님 방법은 달라요. 神の方法は違います。 약하고 추해도. 弱くて醜くて 그래서 も。 우리는 주께로 가는 거예요. だから私たちは主の前に出ていくわけです。 강한 자를 쓰지 않습니다. 強いものを用いられます。 왜? 자기 힘으로 성공했기 때문에. なぜなら自分の力で成功するからです。 여러분 있는 사람 보면 직계 틀림없이 나와요. 結局何かを持っている人はそれが出てきます。 좀 돈 벌으면요 벨게 없어가지고 땅 가지고 돈 버는데 꼭 직계 나와. 少し何か土地などで稼いだものは結局自分を表します。 나 私、 반드시 나옵니다. 必ず出てきます。 복음의 능력이 아니에요. 福音の力ではなく、 그래서 세상적으로 강한 자를 안 쓰시는 거예요. だから予的に強いものを神は用いられます。 복음 운동도 마찬가지예요. 福音運動も同じです。 내가 뭐 능력이 있고 내가 뭐 훌륭한 목사고 내가 뭐 교회가 크고 하나님 안 쓰십니다. 私に力があって教会が大きくて立派な牧師で神は用いられます。 여러분
하나님이 우리에게 은총을 주실 때요. 일반 은총이 있고요. 특별 은총이 있어요. 神が人に恩寵恵みを与えるときは一般恩寵というものと特別恩寵というものがあります。 일반 은총은요. 예수 믿고 안 믿고 상관없이 다 주는 거예요. 一般的な恩寵はイエスを信じても信じなくても創造主が与える恵みです。 해와 달 별 다 주는 거예요. 例えば太陽や月や星などが 자기 そうです。 노력과 지식으로 얼마든지 돈 벌고 성공할 ま 수 た 있어요. 自分の努力や力でいくらでも稼いで食べることもでき 건강도 할 수 있고 健康になることもでき 성공도 ま 할 す。 수 있어요. 成功することもできます。 자기 노력에서 성공. 그 일반 은총이에요. 自分が努力した分得ることができるそれを一般恩寵と言います。 그래 세상을 또 유익하게 만들어가는 その 거예요. ようにこの世も有益に作り上げられていきます。 그러나 특별 은총은 믿음의 사람에게 주는 거예요. しかし特別恩寵は信仰の人にだけ神が与えるもので 여러분 す。 일반 사람들은요 자기 각인 뿌리 체질을 돼 있어. 一般の人たちは自分の刻印で体質を持っています。 딱 세상에 각인돼 있어. この世のものが刻印されています。 육신적인 스밋 될 수 있어요. 肉的にサミットにもなれるでしょう。 여러분 육신적 스밋은요 일시적인 거예요. 영구적이 아니에요. 肉的なサミットは永久なものではなく一時的なもので 오래 す。 못 갑니다. 長続きできます。 부자요 3, 4대 못 お 넘어가요. 金持ちであっても3代4代にまで至ります。 부자들 한번 잘 보세요. 3, 4대 못 간다고 성경 이렇게 말씀했어요. 聖書にそのように語っています。 1세, 2세 돈 버는 거 전부 3, 4대 못 간다. 다 무너지게 돼 1 있어요. 世代2世代が稼いだとしても結局後代は全て崩れていきます。 믿음의 세대는 계속 가는 거예요. 信仰の世代はつながっていきます。 아브라함, アブラハム、 이삭, イサク、 야곱, ヤコブ、 요셉. ヨセフ、 믿음의 세대는 계속 가는 거예요. 信仰の世代はどんどんつながっていきます。 그러니까요 부모들이 예수 모르고 복음 모르면요 후대 다 망하는 거예요. だから両親たちがイエスを知らず福音を知らなければ後代が崩れていきます。 강한 자들은요 불신자 상태를 가지고 있어요. 強い者たちは不信者の状態の中で生きています。 사단의 지배에 당하면서 12가지 문제에 잡히고 살잖아요. サタンの支配下12の問題に置かれて生きていきます。 그래서 오늘 바울이 자기의 인생을 간증하는 거예요. だから今日パウロが自分の人生を証ししています。 바울이 약합니다. パウロが弱いです。 여러분 바울이요 아주 약한 분이에요. パウロは本当に弱いものでした。 우리는 사도 바울하고 위대하게 보잖아요. 私たちは使徒パウロと言ったら偉大に見るでしょう。 본인은 약한 분이에요. しかし本人は本当に弱いものでした。 일단 질병이 있어요. まず病気、持病があります。 여러 가지 질병에 대해서 여러 가지 이야기합니다. いろんな病気があったと言います。 어떤 분은 간질병이다. 그것도 우리가 이해가 돼요. ある人はこうショックだとか 간질병이라면 갑자기 뭐 넘어져가지고 거품 흘고 막 발다리 떨잖아요. いきなり寒天を起こして倒れたりする病気だとか 뭐 거기다가 우리는요 다메섹 도상에서 햇빛을 강하게 받았기 때문에 일단 소경이 되었다가 눈을 떴잖아요. 그러니까 눈이 이게 질병이라. またある人はタマスコで主に会う時に強い光に照らされて盲目になってから目を開けたので 글씨를 쓰는데 안 보이니까 큰 글씨로 쓰는 거예요. 目の病があったと多くの人は言います。だから文字を手紙を書く時も見えなかったので大きな文字で書いたり 사람이요 눈이 좀 맑고 깨끗해야지 눈에 눈곱이 꼬이고 이러면 보기 싫잖아요. 人が人を見る時に目がきれいであって見たくなるでしょ 전도해야 되는데 う。伝道しなければいけない人でした。 질병을 바오는요 육체의 가시라 그랬어요. パウロはそのような病気を持っていてパウロはそれを肉体のトゲだと言いました。 찌르는 거요. トゲとは自分を指すものです。 고통이에요. 苦しみです。 늘 자기를 찔러. いつも自分を指しています。 전도 운동하는데 伝道運動をしていく中、 그런데 이게 사단의 가시라 그랬어요. それがサタンのトゲだと言います。 사단은 질병을 가지고 우리를 넘어뜨려요. サタンは病気を持って私たちを崩そうとします。 사단이 가장 잘생기고 병을 가지고요 믿음의 사람을 넘어뜨리는 거예요. サタンが最もうまく使っているのが病気を持って信仰を崩そうとします。 사단이 즐겨 사용하는 무기예요. サタンが本当に喜んで用いている武器です。 이건요 목사고 뭐고 없어 다 질병을요 가지고요 사람들을 넘어뜨려요. 牧師であれ何であれサタンは病気を持っている人たちを崩そうとします。 여러분 제가 병에서 요양을 할 때 저보고 그 간호사가요 그 예수 믿는 사람인데요 가능하면 목사님이라고 하지 마세요 그러더라고 나보고. 私が病気にかかってこう長い間休んでいる時にそこにいた看護師みたいな人が私にあなたは牧師だと人々に言わないでくださいと言ってました。 뭐 말이야 내가 알아먹었지 내가. 何を言っているのかある程度意味が分かりました。 아니 목사님이 병 걸려서 이렇게 오시면
불신자들이 보고 또 뭐 교인 보니까 막 교인들이 꽉 찼어 또. 牧師である人がここまで来て病気になって休んでいるんだったら人々にどう思われるのかという話でしょうが、そこにはまた多くのクリスチャンもいました。 아니 집사가 병들면 그런 모양이다. 뭐 장로가 병들 그런 모양이다. 목사가 병들면 이상하게 생각해. 例えば長老や執事が病気になったというと、そういうこともあり得るだろうと言いますが、牧師が病気だと言ったら変に思います。 목사라고 말하지 마세요. だから牧師だとは言わないでくださいと言ってました。 알았다. 뭐私が 내가 목사라고 뭘 이야기하겠어요. わかりましたと、ここで私が牧師だと明かすことはないだろうと言いました。 목사가 병이 안 오는 줄 알아. 牧師には病気が来ないと思ってます。 한국의 위대한 목사님들이 거의다가 병 걸린 사람들이. 韓国で偉大であった牧師はみんな病気がありました。 거의 다예요. ほとんどがそうです。 왜 그런 줄 아세요? なぜだかわかりますか？ 이유가 있는 거예요. 理由があります。 바울도 왜 병들었어요? パウロはなぜ病気があったでしょう？ 남은 고칠 수 있으면서. 他の人は癒していました。 손수건만 얹어도 병이 낫잖아요. パウロのハンカチを当てただけで病人が癒されたんです。 남은 고치면서 지병을 못 고치는 他の 거예요. 人は治していても自分の病気を治すことができませんで 이런 した。 안타까움이 어디 있어요? それほど悔しいことがどこにありますか？ 현실적으로 아프다 이 말이에요. 現実的に辛いわけです。 그래서 특별 기도를 3번 한 거예요. だからパウロも特別な祈りを3度しまし 한 た。 번에서 안 왔어요. 一度しても答えられません。 남에게 병 고치던 특별 기도 할 필요 없어요. 그냥 기도하면 고친 거예요. 相手を治すときは特別な祈りなどしませんでした。 2번 기도했어요. しかしまたパウロは2度特別な 왜 祈りをし 특별 ます。 기도합니까? なぜ特別に祈るのでしょうか？ 병 나으려고 하는 게 목적이 아니에요. 病気を治すためにしている目的ではありません。 복음 때문에 福音のゆえに 내가 건강하면은 복음 운동 더 잘할 수 있다. 私が健康になれば福音運動ができるだろうと。 질병이 걸리면 이 질병이 복음 운동에 약하게 만들 수가 있다. 病があることによって福音運動を弱くすることがある。 내가 고침 받으면 더 큰 일을 할 수가 있다. だから私が癒されることでもっと大きな働きが 그 できるだ 맞는 ろうと。 말이에요. もちろん合っている話で 자기 す。 생각이 그렇지요. 自分の考えはそうで 저도 す。 그랬어요. 私もそうでした。 내가 건강하면 복음 운동 더 계속할 수 있다. 私が健康になれば福音運動を続ける 이 ことができ 복음 る。 운동이 이 몸 아픈 게 복음 운동을 방해하고 약하게 만들 수 있다. この体の病気が福音運動を邪魔しているかもしれないと。 그래서 특별 기도요 3번 하는 거예요. だからパウロも特別な祈りを3度しました。 하나님의 능력을 조금도 의심하지 않아요. 神の力を一瞬も疑ったりはしませんでした。 아니 삼청청을 세체 하늘을 갔다 왔잖아요. パウロは祈りの中で地でも天でもない天に行ってきたと告白しました。 천국을 보고 왔잖아요. 天国を見てきたと言ったわけで 성경을 す。 13권 썼어요. また聖書を13巻も書きました。 다른 사람 병 얼마나 고쳤어요. 多くの人の病気も治しました。 전혀 불신이 없어요. 全く不信仰はありません。 고칠 줄 알고 기도한 거예요. 治されることを信じて祈りました。 그런데 하나님의 응답은 뭐예요? 빈 그릇이. しかし神からの答えは空の器でした。 무응답이에요. 無答え無応答でし반대의 응답이에요. た。全く正反対の答えでした。 자, 여러분 여기에 답을 얻으셔야 돼요. 皆さんがそこで答えを得なければいけません。 교회 와서 꼭 병 나야 됩니까? 教会に来て必ず病気が治らなければいけないですか？ 병 나야 예수가 그리스도예요? 病気が治ってこそイエスがキリストですか？ 내 문제가 꼭 치유받아야 돼요? 私の問題が治されてこそキリストですか？ 그러면 예수가 그리스도예요? そうであってこそイエスがキリストですか？ 병 안 나오면 예수가 그리스도 아니에요? じゃあ病気が治らなければキリストではないのでしょうか？ 삐낄 거예요? 皆さんはじゃあ拗ねますか？ 그만둘 거예요? やめますか？ 예수가 그리스도가 그런 분이에요? イエスがキリストであるということはそういうものでしょうか？ 빈 그릇이요. 우리에게는 얼마든지 오는 거예요. 私たちにも空の器のような答えがいくらでも来ま 이러면 す。 수준을 올려야 돼요. 皆さんの水準を高めなければいけません。 땅의 수준은 어떤 수준이? この地上の水準はどのような水準でしょうか？ 있다 없다. あるないです。 됐다 안 됐다는 거예요. またできたできなかった。 받았다 못 받았다는 受 거예요. けた受けていない。 너 교회 가서 뭘 받았니? 教会に行ったから何かを受けたのか？ 장사치들이 보이면 너 좀 장사 잘 되니? 교회 何か 가니까? 教会に行ってから商売がうまくなったのか？ 뭐 기도 뭐 어디 산에 가서 기도하면 너 응답 받았니 안 받았니? 전부 다 이런 식이에요. 何か熱心に祈ったら答えられたのか答えられていないのか、全てがそういう話です。 수준이요 아주 땅의 수준. 水準が本当に地上の水準です。 받으면 어떠고 안 받으면 어때요? 受けたらどうであって受けられなかったらまたどうでしょうか？ 받으면 감사하고 受けたら感謝であって
하나님 안 주시도 감사해야지. 神がくださらなくても感謝しなければいけないでしょ 바울이 う。 기도했는데 응답이 없어. パウロも祈りましたが答えがありませんでし 빈 た。 그릇이야. 空の器が来ます。 정반대예요. 正反対の答え。 그러나 기억하셔야 돼요. しかし忘れてはいけません。 기도는요 무응답이 없어. 전부 다 응답이에요. しかし祈りには無応答などありません。すべてが答えです。 빈 그릇입니까? 空の器ですか？ 잘 보세요. それをよく見てみてください。 빈 그릇을 잘 보라 이 空の器 말이에요. をよく見てください。 빈 그릇 같지만 그게 응답이에요. 空の器のように見えますが、それが答えです。 그걸 볼 수 있어야 돼. それを見れなければいけません。 병 들었어요? 病気があり 기도 ます。 응답 없습니까? 祈りの答えがありませんか？ 잘 보세요. よく見てください。 그게 응답이에요. そこに答えがあります。 앞면 보지 말고 뒷면도 볼 줄 알아야지. 表を見るだけではなく、裏も見れなければいけま 금반 보지 말고 속도 볼 줄 알아야지. せん。上辺だけではなく、中も見なければいけません。 내가 병 들었습니다. 사실만 보지 말고 영적 사실도 볼 수 있어야지. 私が病気にかかっていますという事実だけではなく、霊的事実も見なければいけません。 우리는 못 보는 걸 볼 수 있어야 돼. 私たちは他の人が見れないものを見なければいけません。 우리는 남들이 못 듣는 걸 들을 수 있어야 돼. 他の人が聞けない御声を聞かなければいけません。 우리는 남들이 말하지 않는 걸 우리는 할 수 있어야 他 돼. 人が語れないことを告白できなければいけ 그게 ません。 복음의 사람이에요. それが福音の人です。 하나님을요 지 수준으로 있다 없다 가지고 하나님을 저울질 해가지고 올렸다 낮췄다가 이 개판이야. 그 교인들이 하나님을 올렸다 지 마음대로 조절하는 거예요. 神を自分の水準に従って測ったり上げたり高めたり下げたりしています。 바울에게는요 빈 그릇의 답을 찾는 거예요. パウロはこの空の器から答えを見つけました。 정반대인데 그게 응답이에요. 正反対の答えでしたが、それが答えでした。 무응답인데 그 무응답 속에 응답이 있어. 無応答のように見えましたが、その中に答えがありました。 이 정도 되면 그 사람은 된 거예요. それくらいになればその人は十分です。 항상 기뻐하라. いつも喜んでいなさい。 답이 있으니까 항상 기뻐하는 거예요. 答えがあるからいつも喜べるわけ 쉬지 で 말고 す。 기도하라. 絶えず祈りなさい。 기도할 수밖에 없지 이제. 祈るしかないのです。 범사에 감사하라. すべてのことに感謝しなさ 왜 い。 이유가 있으니까. なぜなら理由があるからです。 여러분 사도 바울은 병 나아야 될 분이에요. 使徒パウロは病気が治らなければいけない人 그런데 です。 하나님이 안 し 고쳐줬어요. かし神は彼を癒しません。 왜? なぜでしょう。 하나님 말씀합니다. 神が言われます。 내 은혜가 네게 족하다 그랬어요. 私の恵みはあなたに十分である。 내가 그렇게 했다는 거예요. 私がもうそのようにすると言います。 내가 너로 형편을 그렇게 만들었어. 私があなたをそのように作ったと。 네 형편이 지금 좋게. 今あなたの状況の中で私の恵み 병든 は 것도 十分 하나님의 だ。 은혜야. 病気も神の恵みだ。 내 은혜가 내가 네게 은혜 주기 원하는 내가 은혜 줬어. 너 병 가지고 있는 게 네에게는 은혜야. 私が与えているその恵みがあなたには十分だ。 왜 그런 줄 아세요? なぜだかわかりますか？ 바울은 교만할 수 있어요. パウロは狂慢になるかもしれません。 우리하고 신앙의 차원이 달라요. 私たちとは次元が違う信仰を持っていま 가는 す。 곳마다 이적과 기적을 일으키잖아요. 行くところどころで奇跡を起こしていました。 하나님은 바울을 너무 잘 압니다. 神はパウロをとてもよく知っていました。 하나님은 여러분 자신보다 나를 더 잘 알고 계십니다. 神は私自身よりも私をよりご存知な方です。 빈 그릇을 응답을 주는 거예요. だから空の器の答えを与えます。 이는 내 능력이 약한 데서 온전하여 짐이라 그랬어요. 私の力は弱さのうちに完全に現れるからであると言われます。 말이 됩니까? 하나씩 나뉘었어요. 약한 데서 온전해진다 이 말이에요. 弱さのうちに完全に現れると言われます。 바울이 발견했어요. パウロが見つけました。 하나님께서 내 병을 안 고치신 이유가 있구나. 神が私の病気を癒されない理由があったと。 병을 가지고 있는 게 내게는 더 은혜구나. 病気を持っていることがむしろ私には恵みだ。 내가 병드는 가운데 오히려 하나님의 능력을 더 크게 받을 수 있구나. 病気にある私がよりむしろ大きな神の恵みを受けることができると。 바울은 기도해야 돼요. だからパウロは祈らなければいけません。 병들었으니까 病気があるからです。 아프니까 病んでるからです。 기도해야 돼요. だから祈らなければいけません。 기도할수록 하나님 능력은 더 크게 오는 거예요. また祈れば祈るほど神の力は豊かに望まれます。 병이 바울을 조절할 수가 없는 거예요. その病気がパウロをどうすることもできませんでした。
바울은 기도할 때마다 하나님의 능력을 더 받을 수가 있다 이 それ 말이에요. によって祈るたびにパウロは神の力をもっと受けていたわけです。 여러분 병 들어봐요. 그 사람은 24시간 병만 생각합니다. 皆さんが病気になったらその人は24時間病気だけを考えるでしょう。 제가 요양할 때요, 그 아줌마들도 많이 와 있었거든요. 私が休んでいるその 산에. 施設、山の施設にはおばさんたちもたくさん来ていました。 아줌마들 모이면 전부 다 병 이야기예요. おばさんたちが集まったらみんな病気の話です。 병값이 집이 두 채 있는데 한 채 팔았다 샀고 막. ある人は家が2軒あったのに1つを売ったとか、 돈이 이 병들이고 치료해야 되니까 막 집을 한 채 팔았다. 病気の治療のためにお金が必要だったから家を1つ売ったとか、 여름에 남편이 잘 안 온다. 旦那がここに訪問しないとか、 애는 안 아플 때는 날 위해 주지만 병드니까 잘 오지도 一 않는다. 緒に暮らしている時は優しくしてくれた人がここに入ってきた途端誰も来ない。 여러분 몸에 가시가 있대. 皆さんの例えば体に一つのトゲがある。 24시에 그걸 생각합니다. 24時間トゲを考えるでしょう。 병들면 病気になったらそうです。 바울은 뭐라고 고백합니까? しかしパウロは何と告白しますか？ 내가 약하다. 私は弱い。 병들었다. 病気がある。 나는 기도해야 되겠다. だから祈らなければいけない。 약할 때 나는 더 강해질 수 있어. 弱い時こそもっと強くなれる。 그래서 내 약한 것들을 자랑한다 그랬어. だからむしろ大いに喜んで自分の弱さを誇ると言います。 여러분 몸이 아파도 약해도 하나님 일을 할 수 있어요. 体が弱くても体に病気があっても神の働きはできます。 틀릴 생각하지 말라 이 だから間 말이에요. 違った考えをしないでください。 나는 돈이 있어야 하나님 일을 할 수 있어요. 私はお金があってこそ神の働きができる。 나는 몸이 아프니까 나는 할 수가 없어요. 体が痛いから神の働きができない。 자기 스스로요 약한 곳으로 기어 들어가는 거예요. 自分自ら自分の弱さの中に入っていくわけで 난 す。 병들었어. 나는 할 수 없어. 지 약한 곳에 지가 들어가는 거예요. 그 私 약한 は 곳으로. 病気だからこれはできない。自分が自分自らその弱さに入っていくわけです。 늙은 사람에서 미안합니다. 나이 든 사람들. 特に年配の方々申し訳ありませんが、 나는 나이 먹었으니까 나는 일할 수 없어. 私はもう年老いているから働きができない。 지가 늙은 거 그 속에 지가 들어가는 거예요. 年老いているという事実の中に自分が入っていきます。 모세는 80부터 시작했는데. モーセは80で始めました。 그래서 노인들이요. 창의력도 없고 뭔가 하려고 하지도 않아. だから 어떻게 教 보면 会で老人たちが総威力もなければ何かをしようともしません。 왜 우리 복음적인 교회를 장로들을 젊을 때 뽑는 줄 아세요? なぜ私たちの教会では若い時から長老に立てるか分かりますか？ 보통 교회는 장로하면 노인인 줄 알아요. 뭐 70대에 뭐 장로 그래 뽑습니다. 普通の教会は60を超えて70くらいになったら長老として立てます。 장로님은요 교회 기둥이요. 長老は教会の柱です。 그렇잖아요. 장로님이 아론과 훌 역할을 해야 돼. 長老がアロンとフルの役割をしなければいけません。 직장 없지. しかし職場もない。も 은퇴해버렸잖아요. う引退しているからです。 건강도 못하지. 健康でもありません。 경제도 약하지. 経済も弱いです。 일 못해요. 働きはできません。 그래서요 젊은 사람들을 장로로 세우는 거예요. だから若い人たちを長老として立てるわけです。 한참 할 때 40대, 50대, いくらでも動ける40代、50代の時、 어쩌면 30대. ある人は30代で長老にな 몸과 ります。 영혼과 건강 모든 것이 건강할 때요 하나님 일을 하도록 만드는 肉 거예요. 体、精神、霊的すべてに健康がある時に神の働きができるようにです。 몰몬교회 モルモン教です。 20대 장로 세우잖아요. モルモン教では20代を長老として立てます。 명찰 딱 보면 까마니 장로 즉 장로. で、名札には長老と書いてあり、 20대 장로 세워서요 자기들 교단 일을 하게 만드는 거예요. 20代の長老を立てて自分たちの仕事を任せます。 잘한 거요. 本当によくやっていることです。 교회는요 힘 있는 사람들을요 중지자로 세워야 돼. 教会も力ある者たち、力がある時に住職者として立てなければいけません。 나이 들어서는 하고 싶어도 못해. 年老いてからはやりたくてもできないのです。 나이 드신다고요. 여러분이요 나이 속에 기어 들어가면 안 돼. だから年を重ねているからといってその中に閉じこもらないでください。 거꾸로 생각해야 돼. 反対に考えてくだ 난 さい。 청춘이야. 私は青春だ。 인생은 80부터야. 人生は80から。 나는 아직까지 마음은 10대야. 私はまだ心は10代だ。 젊게 사셔야 돼. だから若く生きなければいけません。 나이 들수록 젊게 살아야 돼요. 年を重ねていけばいくほど若く生きてください。 옷도 막
막 그 할머니처럼 얼굴도 할머니인데 옷도 할머니처럼 입고 もう顔もおばあちゃんなのに服もおばあちゃんのように着て 자기 스스로 만들 필요가 없어. 自ら自分をおばあちゃんに作らないでください 젊은 마음도 젊으면 몸도 젊게 만들고 옷도 그렇게 화사하게 립스틱 짙게 바르고 그랬잖아. 유행가 가사에 忘れました口紅もこう赤く塗ったりこう体も心も若く服も若くしてください 립스틱 짙게 바르고 그런 노래가 있어. 口紅を赤く塗ってという歌があります 일본 저 할머니들 보면요 참 이 곱게 해댕겨요. 特に日本のおばあさんたちは本当にこう美しくして歩んでいます 화장도 아주 그거 부지런해 할 수 있어요. 本当にそれもこう化粧もきれいにこうやっています 뒷모습은 보면 30대 같아. 後ろ姿を見ると30代に見えます 속아. 騙されるわけで 앞에 す 보면 80이야. で前で見たら80です 그만큼요 잘 가꾸더라고 일본 분들은. でそれくらい自ら自分自身をそうしていました 한국 사람들은 그냥 나이 좀 40, 50대 핫바지 입고 헐렁헐렁한 바지 헐렁헐렁 입고 치마가 치마인지 바지인지 모르겠어요. もう韓国人は40が超えてくるとそれがスカートなのかズボンなのか全くわからないようなゆらゆらしたものを履いて回る 아이고 인생 끝났다 이제. もう人生が終わったか 내 のように 인생은 저물었다 샀구나. 私の人生はもう沈んでいると 그걸 속으로 기어 들어가는 거야. その中に自ら入っていくわけです 그럴 필요 없어요. そうする必要はありません 나이 들수록은요 아주 젊게 사세요. 年を重ねていけばいくほど若くなってください 바울이 발견합니다. パウロが発見しました 내가 약한 것들을 자랑할 것이다. 私はこの弱さを誇る 내가 약하지만 이 약한 것에서 약하지만 나는 강해질 수 있어. 私が弱い時にこそ私は強くなれる 다 끝났다 그랬어요. 主は完了したと言われまし 우리는 그리스도 안에 있는 겁니다. たキリストの中に私たちはいます 자랑해. それを誇ってください 나는 병든 자가 아니야. 私は病気のものではありません 여러분 떡이 먼저입니까? 복음이 먼저입니까? パンが先ですか福音が先ですか 우리는 복음이 먼저예요. 私たちは福音が先です 육이 먼저입니까? 영이 먼저입니까? 肉が先ですか霊が先ですか 우리 영이 먼저예요. 霊が先です 인생도 복음적으로 살아가야 돼. 人生も福音的に生きていかなければいけません 내가 약할 그때 강함이라. 私が弱いその時にこそ強いからです 사단의 가시가 하나님의 은혜구나. サタンの棘がむしろ神の恵みだったんだ 놀라운 고백이죠. 驚くべき 이런 告白です 기도할 수 있어야 돼. このような祈りができなければいけません 사단의 가시가 질병이 하나님이 은혜구나. サタンの棘がこの病が神の恵みだ 질병이 나를 못 이긴다 이 この 말이요. 病気が私に勝てないということです 질병이 복음을 이길 수가 없는 거요. 病気が福音に勝つことはできません 내가 질병 때문에 보좌의 축복을 받구나. むしろこの病気ゆえに私は御座の祝福を受けることができる 질병 때문에 보좌의 성부 성자 성령 하나님의 은혜를 받는 거요. 病気で弱っているからこそ御父御子御霊三位一体の神の力を受けるわけです 병들 때문에 기도할 수 있으니까. 病気があるゆえに祈ることができ 더 る 하나님을 의지할 수 있으니까. 病気あるゆえにもっと神に頼ることが 내가 できる 약하니까 주님을 더 바라보는 거요. 私が弱い分もっと主を見上げることができるからです 돈 주고 건강 줘봐야 기도 안 합니다. お金を与えて健康を与えたら祈りません 아프면 기도하지. 痛ければ祈ります 바울은 지가 약할 때 강하다 그랬어. だからパウロは弱い時にこそ強いと言います 여러분 인생의 밤에도 하나님이 이유가 있어요. 皆さんの人生の夜にも神の理由はあります 교회도 약해질 수 있어요. 教会にも弱さがあります 약할 때 강한 거예요. 弱いその時に強いからです 아시겠어요? わかりますか 클수록 부패할 수 있어요. 大きければ大きいほど腐敗していく 우리가 약할 때 주님을 더 바라보고 하나님의 계획이 뭔가를 더 살펴볼 수 있어요. 私たちが弱い時からこそ主の計画が何であるのかをもっと見ることができます 그래서 나를 버리는 만큼 나를 살리는 거예요. だから私を捨てれば捨てるほど私を生かすことができます 나를 버려야 돼요. 私を捨てなければいけません 갈보리산 カルバリの丘 다 끝났어. 完了をしました 내 육신 생각을 버려야 돼. 肉の考えを捨てなければいけません 그래 신앙생활은 버리는 거예요. だから信仰生活は捨てることです 신앙생활 갈보리산은 내가 죽는 거예요. カルバリの丘は私が死ぬところです 내가 죽어야 그리스도가 사시는 거예요. 私が死んでこそキリストが生かされます 내가 십자가에 못 박혀 죽은 나니 이제는 내가 사는 것이 아니요 내 속에
그리스도가 산다 그랬어요. 私がキリストと共に十字架にかけられて、もはや私が生きるのではなく、私の中で生きておられるキリストが生きるのです。 교회 와서는 죽어야 돼. 教会で私が死ななければい 교회 けません。 오래 다닐수록 죽어야 돼. 教会長く通えば通うほど死ななければいけません。 감난산. カルバリのオリーブの山。 그래야 내가 사는 거예요. そうしてこそ私が生かされます。 하나님 나라 속에서 내가 살아야 돼. 神の国の中で生かされていくのです。 복음 운동에서 福音運動、 전도운동 후대를 위해서 伝道運動、広大運動の中、 내가 살아야 돼. 私が生かされていきま 내 す。 경제도 私の経済も 살아야 하나님 일을 할 수 生 있어. かされて神の働きもできます。 마가다락방. マルコの屋上の間。 그래야 정인되는 거예요. そして証人になるわけ 저 です。 사람은 저거 병들어 빌빌하더만 저 어떻게 저렇게 건강하고 성공했지? あの人は病気を持っていた人なのになぜあれほど成功できるの 저 か。 사람 가난하고 영 밥 먹는 거 걱정하더만 언제 저게 세계보고 말 수 있지? いつも心配していたような人生なのになぜあの人は世界福音化をしているのか。 그래야 정인될 수 있어. そうしてこそ証人になります。 동경인만을 저 7평부터 시작했는데 7평 저 교회가 어떻게 저렇게 2, 3, 7, 5천 종족 후대를 살릴 수 있는 교회가 됐지? 그래야 정인되는 거예요. 始まった東京インマヌエル教会がなぜ2375000種族を生かすことができるような教会になったのかと、そうしてこそ証人になるのです。 결론입니다. 結論です。 바울이 육신에 병 걸렸어요. パウロも肉体に病気がありました。 바울의 질병 앞에 에베소 무너졌어요. 에베소 지역 し 무너졌어요. かしパウロの病気の前でエペソも崩れます。 골로새 지역, 고린도 지역 다 복음화 다 コ 시켰어요. ロサイ、コリントすべてが崩れ福音化になります。 로마 복음화 다 했어요. ローマの福音化まで至ります。 우리는 할 수 없다 그러잖아요. 내가 내 모습 보고 할 수 없다 그러잖아요. 私たちは私の姿を見てできないと言います。 빌립보 4장 13. 내게 능력 주신 자에서 내가 모든 걸 할 수 있다 フィ 그랬어요. リポ4章13節、私を強くしてくださる方にあって私はすべてができるのです。 그게 치유요, 치유. それこそが癒しです。 치유는 몸 낫는 게 병 낫는 게 치유입니까? 癒しは病気が治ることじゃありません。 너 생각부터 치유받아. 考えから癒されるわけです。 네 생각과 네 가지고 있는 사상 치유받아. あなたが持っている考え、持っている思想を癒されるわけです。 그거 치유 안 되면요, 정신 치유, 육신 치유가 안 되는 거예요. それが癒されない限り精神的な肉体的な癒しはありません。 네 영혼이 잘 되고 범사에 잘 되고 강건하기를 あ 원하더라. なたの魂が幸いであるかのように全てに幸いであることを願う。 자, 이제 결정하셔야 돼. 선택하셔야 돼. だから皆さんがこれから定めなければいけません。 늘 우리 인생은 선택이니까. いつも私たちの人生は選択だからです。 내가 하나님의 은혜 속에 있을 것인가? 私は神の中にいるのか、 아니면 나는 사단의 가시 속에 있을 サ 것인가? タンの棘の中にいるべきなのか、 결정하여. それを決めてください。 금년에 여러 가지 어려움이 올 거 아니에요. 今年もいろいろな苦しみも来るでしょ 여러 가지 환경 문제가 올 う。い 텐데 ろいろな環境や状況も来るでしょう。 내가 하나님의 은혜 속에 있을 것인가? その時私は神の恵みの中にいるべきなのか、 예수 안에 있을 것인가? イエスの中にいるのか、 갈보리산 안에 있을 것인가? カルバリの丘の中にいるのか、 아니면 사단이 주는 가시 속에 내가 있을 것인가? それともサタンが与えるサタンの棘の中にいるのか、 그건 여러분이 선택하는 거예요. それを皆さんが選択肢するわけです。 복음의 틀로 바꾸세요. 福音の枠で人生を変えてください。 어떤 장로님이 14살부터 죽는다 그랬어요. 아유, 14살부터. その人が14歳の時から死ぬと言われていまし 의사가 た。 너는 14살까지 살고 죽어. 医者があなたは14で死ぬだろうと言っていました。 장로님도 79세까지 살았어요. で長老になって79まで生きました。 우리를 하나님이 만드셨어요. 私たちを作られた方は神です。 죽고 사는 걸 생각할 필요 없어. 死んで生きることを考える必要はありません。 내가 병이 있다 없다 그거 그 생각할 필요 だから 없어. 病気があるないを考える必要はありません。 기도하고 찬송은 은혜 받아요. 祈って賛美して恵みを受けてください。 우리의 생사와 화복은 하나님이 가지고 私た 계시죠. ちの生死、家福は主の手にあります。 내가 정하는 게 아니에요. 私が決めるものではありません。 살다가 주님이 오라면 빨리 좋은 곳에 가면 되는 거고 生きていく中、主が私たちを呼ばれるなら、また良い天国に行けばいい。 병 가지고 내가 빌빌사도 여기에 남겨놓은 이유가 있을 것이니까 살게 하실 거고 病気を持っていながらもここで暮らしているのは、そこにはまた理由があるから生きていけばいいんです。 병이 질병이 세상계 문제가 아니에요. 病気や病、この世のものが問題じゃありません。 영적인 걸 찾으라. 霊的なものを見つけ出してください。 우리의 시민권은 하늘에 있다 그랬어요. 私たちの市民権は天にあります。 하나님의 생각에 いつも神の考えを持ってください。 하나님이 나에게 뭘 원하실 것인가? 神が私に何を願われているのか、 하나님의 소원이 뭔가? 神の願いが何であるのか、 하나님의
목표가 일본 땅에 뭔가? この日本の地で神の目標は何であ 이 る 교회 하나님께서 뭘 원하고 계시는가? この教会に神が何を願われている 그거 하세요. それをしてください 그의 나라와 그의 의를 구하라 그랬어요. まず神の国と神の義を求めなさい 모든 걸 네게 더해 주겠다 これ 그랬어요. らすべてのものを与えますと言われました 저는 구세군 그 교회에서 장례하는 걸 내가 봤어요. 私は旧世軍という団体で葬式をしている姿を見たことがあります 보통 교회에서 장례하면요 슬프잖아요. 普通教会で葬式をすると悲しむでしょう 전부요 하늘나라 막 전부 다 슬픈 노래를 불러. 悲しい賛美をしながら天に向かっていきますという賛美をしています 기분 좋다고 가다가 초상집에 가면 얼굴이 기분이 안 좋아져. その日気分が本当に良くても葬式に入ってしまうと気分が悪くなります 저는요 그때 이런 생각했어요. 私はこういうことを思いました 구세군 교회에서 장례하는데요. 딱 목사님들 아니요 군복 딱 입고 딱 관을요 하나 둘 셋 네 6분이 8분인가 딱 지고 가는데요. 십자가 군병들아 찬송하며 가더라고. 旧世軍での葬式は棺桶を6つありましたがそれをみんなが手に持ってこう賛美をしながら歩んでいきました 은혜 되더라고. 本当に正直恵みになりました 슬픈 곡조가 아니에요. 悲しい賛美でもあります 하늘 가는 밝은 길이 슬픈 노래가 아니야. 天に向かうこの歩みがそういう悲しい曲ではありません 너 잘 살아왔다 이 말이에요. 今までよく生きてきたと 이제는 천국 간다. 이 말. これから天に向かっていく 행진곡 찬송을 부르면서 이게요 관을 들고요 앞으로 나가더라고. 行進曲のような賛美をしながら棺桶を手にして歩んでいました 그 참가하는 사람들 다 은혜 받았어. そこに参加している全ての人が恵まれていま 아, す 이게 문화도 장례 문화도 복음적인 문화가 좋아. だから葬式の文化も福音的にならなければいけないと思い 자 ました 오늘 제목만 기억하세요. 今日のタイトルだけ忘れないでくだ 내가 さい 약할 그때 강합니다. 弱い時にこそ私は強いからです 찬스다. チャンスです 재난점이다. 転換点です 이런 선택을 하면서 금년도 살아가시기를 주의 이름으로 축복합니다. そのような選択をしながら今年も歩んでいくことを主の皆で祝福します 기도하겠습니다. お祈りします 하나님 저희들에게 복음적인 생각 뿌리 체질되게 하옵소서. 私たちに福音的な考えとなり福音的な根を下ろすことができます 늘 눈에 보이는 걸 가지고 살아갑니다. いつも目に見えるものを持って歩んでいます 이제 남들이 못 보는 걸 보고 살게 하시고 これからは他の人が見れないものを見て生きていく 남들이 가지지 못하는 영적인 걸 가지고 살아가게 하옵소서. 他の人たちが持つことができない霊的なものを持って生きていきますよ 오직 유일성 재창조의 삶 속으로 저희들을 인도해 た 주옵소서. だ唯一性再創造の祝福の中へ私たちを導いてください 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします 아멘.